สวัสดีค่ะ สวัสดีจ้า มื้อนี้ฝนพาป้ามาหาจ้ะ มื้อนี้ป้าเป็นคนยัดไส้กรอกให้เอง แล้วก็เป็นคนปรุงพร้อม ผัดพร้อมนะ ฮ้อน มาจ้ะ พากินไส้กรอก มื้อนี้ไส้กรอกเฮ็ดเองจ้ะ เฮ็ดกินง่ายๆ นะจ้ะ เครื่องบ่ได้หลาย ใส่เฉพาะที่อยากกิน อันนี้ป้าเพิ่นก็บ่ใส่วุ้นเส้น เพราะว่าเพิ่นบ่อยากกินวุ้นเส้น ขออนุญาตชิมนะคะ พาป้าชิม อ่ะ ป้าชิมก่อนเด้อ ผู้ใหญ่ต้องชิมก่อนเด็ก ระวังฮ้อนเด้อ ระวังฮ้อนจ้ะ เดี๋ยวพัดให้ มันบ่ฮ้อนเลยนะ ฮ้อนบ่ เซาฮ้อนแล้ว เซาฮ้อนแล้ว บ่ฮ้อนได้ลวกปากได้เด้อ เป็นจั่งใด แซ่บ ฝีมือเจ้าของ แซ่บ แซ่บ นะคะ ฝนเอาลูกเล็กแบบ ไม่ได้พริกฝนไปเก็บมาเมื่อกี้นะ เอายัดไป วิธีกินไส้กรอกที่ถูกต้องจ้ะ แซ่บอีหลีว่ะป้า มันจะเหนื่อยจ้ะ อันนี้กินกับข้าวเหนียวได้เลยเนี่ย กินกับข้าวเหนียวได้เลยจ้ะ กินกับข้าวเหนียวอร่อย แซ่บ แล้วพริกงัด มันก็เปรี้ยวได้ป้า เปรี้ยวอยู่ ตากแดดไว้แค่ประมาณชั่วโมงหนึ่งหรือครึ่งชั่วโมงเนี่ยเนาะ ป้าตากไว้โดนปานใด ครึ่งชั่วโมงบ่ ครึ่งชั่วโมง ป้าฝนขี้อายได้ แต่เพิ่นบ่กล้ายิ้ม ที่จริงเพิ่นเป็นคนอารมณ์ดีแล้ว ยิ้มบ่งาม บ่อยากยิ้ม เราอยากยิ้ม ยิ้มบ่งาม ยิ้มเบิ่งดู บ่ ยิ้มบ่งาม บ่อยากยิ้ม ไม่สวย ป้าก็กินข้าวคือจั่งบ่แซ่บแท้ ป้าก็กินคือจั่งบ่แซ่บแท้ มันก็แซ่บอยู่ในๆ นี่ล่ะ ครั้งแรกออกกล้องเป็นตัวเป็นตนเนาะ ปากป้าฝนสิจ้อมเด้อล่ะ ปากน้อย ปากฝนน่ะกว้าง ลองเฮ็ดเบิ่งเด้อจ้ะ ห่อเสร็จแล้วก็เอาไปตากแดดได้ประมาณครึ่งชั่วโมง หรือบ่ก็ชั่วโมงหนึ่งก็ได้ ห่อเลย ห่ออีกแล้วจ้ะ ไส้กรอกกับห่อเพราะไส้กรอก ตำด้วยพริก ฝนมีแนวมาให้เบิ่งแล้วจ้ะ จาโลโบ ถ้าถามฝนว่าเอาไส้มาจากไหน บ่เห็นฝนล่างใส่นะจ๊ะ เพราะว่าฝนมีไส้สำเร็จ มันจะเป็นแบบเสียแต่อยู่ทางไหนอ่ะ เป็นไส้คอลลาเจนเนาะ ไส้สำเร็จจะบ่ต้องล้างบ่ต้องหยังแล้ว เพราะว่าแกะออกมาสิอยู่ในนี่ แต่ถ้าเกิดว่าคนชอบเครื่องปรุงแบบเต็มๆ ก็เขาเจ้าสิมีในนี่เลยจ้ะ แบบเปิดซองคือจั่งมาม่า เปิดซองเอาเทใส่หม้อ แล้วก็คลุกๆๆๆ เลย แล้วก็เอามากรอกจ้ะ แล้วก็ตากแดดแป๊บหนึ่ง ก็เอาไปย่างได้ แต่ว่าฝนหังบ่มัก ฝนมักปรุงเอง ฝนก็เลยให้ป้าเฮ็ดให้ แต่ว่าเอาใส่ในนี่ เครื่องปรุงก็ยังเหลือคือเก่า แต่ว่าเฮาปรุงเองนะ อยากกินรสชาติใดก็ใส่เองประมาณเนี้ยจ้ะ มันก็แซ่บ ก็แซ่บ กินกับข้าวเหนียวก็แซ่บ เพราะว่ามันมีแต่เนื้อ บ่มีวุ้นเส้นนะ แต่ถ้าเกิดว่าใส่วุ้นเส้นแล้วก็กินเล่นเปล่าๆ ก็แซ่บคือกัน ลองเฮ็ดเบิ่งเด้อจ้ะ แซ่บอีหลี เดี๋ยวฝนขออนุญาตไปก่อนเนาะ เดี๋ยวคลิปหน้าฝนมาหาใหม่ มื้อนี้พามาซิมไส้กรอก ฝีมือคุณป้าจ้ะ พี่สาวล่ะ ฝนเอิ้นเพิ่นป้า หยังบ่เบิดก็เว้า ฝนขออนุญาตไปแล้วเด้อจ้ะ ขอบคุณหลายๆ นะจ๊ะ ขอบคุณทุกซับสไครบ์ ขอบคุณทุกคอมเมนต์นะจ๊ะ ขอบคุณทุกกำลังใจ และก็ขอบคุณทุกการสนับสนุนนะจ๊ะ บ่ว่าสิแค่ผ่านเข้ามาเบิ่งคลิปวิดีโอ หรือว่ากดติดตามฝนแล้ว ขอบคุณหลายๆ จ้ะ ฝนไปแล้วเนาะ ฝนพาป้าไปก่อน ขอบคุณค่ะ บ๊ายบายจ้ะ